Hello guys, this is Krish. So we have came for a small trek in Rapur Canal. It's called Siva Kona, along with our friends. So friends, say hi. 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 ఈ వాటర్ ఫాల్స్ని రాపూర్ వాటర్ ఫాల్స్ అంటారు, లేదా శివకోన వాటర్ ఫాల్స్ అంటారు. ఇది మన శేషాచలం అడవుల్లో ఉంది, నెల్లూరు అండ్ తిరుపతి మధ్యలో. సో మేమున్న ప్లేస్ నుంచి అక్కడికి అరౌండ్ ఒక 28 కిలోమీటర్స్, ఇంకా లెస్ దెన్ దట్ వచ్చి ఉంటుంది. సో అక్కడ ఏం చేసాం అనేది మన వీడియోలో చూద్దాం. ఆఫ్టర్ లాంగ్ టైం మళ్ళీ రాపూర్ కెనాల్లో నేను చాలాసార్లు వచ్చాను. ఇప్పటికీ ఆల్మోస్ట్ 7 times వచ్చినట్టున్నాను. ఐఎమ్ కమింగ్ ఫ్రమ్ సిన్స్ 7 years I guess. సో along with my friends, you can see. హాయ్ చెప్పండి ఒకసారి, మామూలుగా హాయ్ చెప్పండి అందరూ. యా సో మేము వెళ్ళే ప్లేస్ ఇలా ఉంటుంది. వాటర్ ఫాల్ అవుతుందా లేదని డౌట్గా ఉంది, ఎందుకంటే వాటర్ బేసికల్ అయితే వాటర్ అనేది ఫ్లో అవుతుంటుంది, ఈ టైప్లో ఉంటుంది. బట్ చూద్దాం ఒకసారి వాటర్ కూల్గా ఉన్నాయా హాట్గా ఉన్నాయని. యా యాజ్ యూజువల్ ద వాట్ ఈస్ సో కూల్. కమ్ ఫాస్ట్ బడీస్. ఇక్కడ ఈ అడవిలో బేసికల్లీ చూసిన చాలా వరకు ఏంటంటే నేరేడు చెట్లు ఉంటాయి. మరి ఇప్పుడు నేరేడు పళ్ళు ఉంటాయో లేదో తెలియదు కానీ, బట్ నేరేడు చెట్లు మాత్రం చాలా ఉంటాయి. ఉంటే బాగుంది, తినాలనిపిస్తుంది. బట్ చూద్దాం. వెదర్ కూడా అరౌండ్, సో ఇప్పుడే చూసాను, వెదర్ కూడా అరౌండ్ 29 degrees ఉంది విత్ హ్యూమిడిటీ. ఈ ఫారెస్ట్లో ట్రెక్కింగ్ వచ్చి అక్కడ నైట్ స్టే చేస్తే ఆ మజానే వేరు ఉంటుంది భయ. ఎందుకంటే మొత్తం కంప్లీట్ సైలెన్స్, మనం నడుస్తున్న ప్రతి సౌండ్ కానీ, ఆ లొకేషన్ కానీ, ఆ వ్యూస్ కానీ, మళ్ళీ నైట్ టైం డిఫరెంట్ సౌండ్స్, యానిమల్స్ నుంచి, బర్డ్స్ నుంచి, స్మాల్ ఇన్సెక్ట్స్ నుంచి, పక్కనే మళ్ళీ మన పక్కన ఉన్న వాటర్ ఫాల్స్ ఆ సౌండ్స్ నుంచి, ఆహా అసలు ఎంత బ్యూటిఫుల్గా ఉంటుందంటే అంత బ్యూటిఫుల్గా ఉంటుంది. సో ఇప్పుడు ప్రెజెంట్ లేట్ చేయకుండా మీకు వాటర్ ఫాల్స్ ఒక వ్యూస్ చూపిస్తాను. ఇది నేను అన్ఎక్స్పెక్టెడ్గా వీడియో అప్లోడ్ చేస్తున్నాను. వీడియో కోసం నేను వీడియోస్ అనేది తీయలేదన్నమాట. సో ఉన్న క్లిప్స్ని నేను అటాచ్ చేస్తూ మీకు ఒక వీడియోగా ప్రొవైడ్ చేస్తున్నాను. సీ అండ్ ఎంజాయ్. చాలా బ్యూటిఫుల్గా ఉంది కదా. మీరు కెమెరాలో కాకుండా డైరెక్ట్ మీ కళ్ళతో చూస్తే మాత్రం ఇంకా చాలా బ్యూటిఫుల్గా ఉంటుంది. సో దీని తర్వాత మేము స్విమ్ చేసాము, కుక్ చేసుకున్నాం, మధ్యలో కోతులు వస్తే అది కూడా చూపిస్తాను మీకు. చాలా చాలా థ్రిల్లింగ్ అనిపించింది.
తాకే పెట్టుకో ఇక్కడ లాస్ట్ బాగుంటున్నా వేసుకుని అన్ని నా డ్రైవర్ ఇవే తల్లి, నా డ్రైవర్ ఇవ్వు ఇవ్వు. సరే వేసుకో వేసుకో. చూసారు కదా, అక్కడ ఎంతోమంది ఎన్నో బట్టలు ఎన్నో డ్రెస్సులు ఉండగా అది దానికి నా డ్రైవర్ అని వచ్చింది. సో మేము డ్రెస్ అవన్నీ చేంజ్ చేసుకుంటుంటే చూస్తూ అది కూడా ట్రై చేసింది అనమాట. సో ఎనీవేస్, సో ఇంతవరకు వీడియోస్ తీసాను. ఐ హోప్ యూ లైక్ ఇట్. మీకు కనుక వీడియో నచ్చితే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ అండ్ ఆల్సో షేర్ విత్ యువర్ ఫ్రెండ్స్. ఫైనల్లీ థ్యాంక్ యూ సో మచ్. మళ్ళీ కలుద్దాం. ఐల్ సీ యూ ఇన్ నెక్స్ట్ వీడియో. బాయ్ బాయ్.